우리가 라벨링 서비스를 해주는데 저는 플럼 이렇게 적었습니다. 이렇게 되어 있어요.
추석 연휴 마지막 날인 일요일입니다. 집에 친구도 놀러 왔고 제가 요즘에 좀 초대를 많이 하고 있어요. 제가 워낙에 뭐 만들어서 먹이고 이러는 거 좋아해서 친구들 오면은 밥도 해주고 하거든요. 그런 게 재밌더라고요. 이제 이 집에서 지낸 기간이 좀 더 길어지고 있는데 이제 한 3일 밤 보낸 것 같아요. 3일, 4일 정도. 그래서 오늘은 옆에 꽃도 좀 사오고 꾸밀 것들이 좀 더 필요해서 그냥 기분 내려고 꽃은 오늘 사왔습니다. 저는 어제 집에서 돌아왔어요. 집에서 못 가져온 짐들도 좀 가져오고 뒤에 지금 보이시는 저 선반도 들고 왔어요. 의자랑 이런 게 없었어가지고 의자랑 선반이랑 가구 몇 가지들 들고 왔습니다. 지금 정리는 어느 정도 다 된 상태예요. 그 이삿짐 같은 건 다 풀었고 그냥 깔끔하게 정리만 다 해놓은 상태예요. 이제 여기를 어떻게 차곡차곡 꾸밀지가 이제 저의 앞으로의 미션인 거죠. 어떻게 보면은 제가 쉐어하우스에서도 생활을 했지만 이제 이 집은 완전히 독립적인 제 공간이잖아요. 약간 공식적인 독립 같은 느낌이라서 좀 더 애착이 가는 공간이에요. 얼마나 오래 살지는 모르겠지만 여기 제가 이 공간에 머무는 동안에는 최대한 좀 예쁘게 꾸며놓고 좋아하는 공간의 느낌을 많이 내고 싶어요. 시간 날 때마다 조금씩 꾸며나가는 게 목표고 제가 그래도 식물을 좋아하다 보니까 이제 이 공간에는 식물을 진짜 좀 많이 두고 싶어요. 식물원 같은 느낌을 좀 내고 싶고 근데 일단 기본적으로는 식물 위주 그리고 화이트 앤 그린이 될 것 같아요. 우드 느낌을 조금 섞을까도 생각을 하고 있는데 일단은 식물을 좀 많이 데려와서 식물이 많은 공간, 식물원처럼 만들어 보려고 생각하고 있어요. 일단 집에서도 몇 개 들고 왔어요. 제가 원래 집에 있었던 극락조 이 친구도 데려왔고 큰 식물은 그냥 이 정도면 될 것 같아요. 조가 하나가 크니까 나머지는 그냥 중형 정도 사이즈의 식물들을 주변에서 많이 키우고 싶어요. 이제 적응하고 집이랑 좀 친해지는 시간을 이번 주에 보내게 되지 않을까 합니다. 이번 주 브이로그도 재밌게 봐주셨으면 좋겠어요. 안녕. 드디어 기다리던 택배가 왔습니다. 제가 벽난로 로망을 실현하고 싶어서 해외 배송으로 벽난로를 시켰거든요. 드디어 왔네요. 한 2주 정도 걸린 것 같아요. 근데 일단 굉장히 큰 게 3개가 이렇게 왔고요. 요거 이렇게 3개가 와 있는 상태입니다. 조립을 일단 시작을 해볼게요. 제가 이런 거 조립을 잘 할 자신이 있는지 모르겠지만 일단 좀 옮기고 이게 딱 길이가 100cm래요. 근데 제가 여기다 놓을 거거든요. 공간이 있어가지고 여기가 100cm가 조금 덜 되는 사이즈라서 어떻게 될지는 모르겠는데 일단 한번 조립을 해볼게요. 와우. 이렇게 다 풀려놨거든요. 이거를 이제 조립을 쭉 해야 될 것 같아요. 잘할 수 있을까? 여러분, 잘할 수 있을까요? 이거 어떻게 하는 거지? 와우. 좋았어. 짜라잔. 여러분, 드디어 완성했습니다. 힘든 여정이었고요. 예쁘네요. 이제 여기다가 좀 뭐 좀 꾸며볼까 합니다. 꾸미고 다시 보여드릴게요.